วกไปวนมากับเมนูแจ่วไข่ ก็เฮ็ดกินไป มื้อนี้คิดอยากอีกแล้ว แฮ่งกินกับข้าวเหนียวฮ้อนๆ นี่ ป๊าด เข้ากันคัก สบายดียามเช้าเด้อทุกคน เช้าที่ออกไปทางสวยแหน่จักหน่อยหั่นล่ะ มื้อนี้หลังจากที่กลับลงมาแต่ยอดน้ำกรด ป๊าด สวยเติบแล้วซุเจ้าเอ้ย จนว่า 8 โมง กลับลงมาลิงก็ฟ้าวค้างฮอดข้าวฮอดน้ำ คั่วหมากพริกเนาะจ้ะ เพราะว่ามื้อนี้น่ะสิเฮ็ดเมนูแจ่วไข่ หลายมื้อก่อนน่ะลงคลิปแจ่วไข่ไป ก็บ่คิดว่าสิได้ผลตอบรับหลายปานนี้ ป๊าด ทุกคนเอ้ย คลิปนั้นน่ะ 4 แสน แล้วก็หากะฮู้ว่าหลายคนน่ะบ่เคยกินแจ่วไข่ แต่ว่าลิงน่ะกินตั้งแต่น้อยจนใหญ่ ฮู้จักแต่เมนูแจ่วไข่นี่ล่ะทุกคน ไข่ตงไข่ตุ๋นน่ะบ่เคยฮู้เลย แต่น้อยจนใหญ่ก็มีแต่แจ่วไข่นี่ล่ะ พอลงคลิปแจ่วไข่ป๊าด หลายคนก็บ่เคยเห็น หลายคนก็บ่ฮู้ด้วยซ้ำว่ามีเมนูแบบนี้ ทั้งที่เฮาน่ะกินตั้งแต่น้อยจนใหญ่ เสียดายซุเจ้าพลาดเมนูแซ่บไปแล้ว เมนูแจ่วไข่นี่เฮ็ดง่ายที่สุดแล้วล่ะ สำหรับคนขี้คร้านจั่งลิงหั่นนะทุกคนเอ้ย เวลาที่คิดหยังบ่ออกก็แจ่วไข่ไว้ก่อน ถ้าบ่แจ่วไข่ก็เนียนมะเขือ เพราะว่าเป็นเมนูที่เฮ็ดง่ายแล้วก็บ่เปลืองงบประมาณ ถ้าเป็นซี้นเป็นไข่นี่ซุเจ้าเอ้ย หลักร้อย 200 ถ้าเป็นไข่แบบนี้หลักสิบเนาะจ้ะ 20-30 บาทก็แจ่วได้แล้ว หาผักหาหญ้ามาล้างกินกับนี่ก็เข้ากัน แต่ว่าผักลิงก็ยังเสียเงินซื้ออยู่เด้อทุกคน หมายถึงคนที่เขาเจ้าบ่ได้ซื้อผักซื้อหญ้าหั่นนะ ตำไข่หน่วยสองหน่วยจ้ำนี่ก็ป๊าดอิ่มกันหลายคน แต่มื้อนี้ลิงก็สิแจ่วไข่นี่ละกินตอนเช้า เพราะว่ามื้อวานนี้ลิงบ่ได้ออกตลาด บวกกับความฟ้าวแหน่ทุกคน มันสวยแล้ว นี่ก็เลยเอาง่ายๆ ไปก่อนเนาะทุกคน เฮาอยู่เพื่อกิน เฮาบ่ได้กินเพื่ออยู่ เฮาคือเว้าเป็นตาอยากหัวแท้ เฮากินเพื่ออยู่ทุกคน เฮาบ่ได้อยู่เพื่อกิน เออ มันต้องจั่งซี้ สงสัยนอนน้อยหลายทุกคนเอ้ย สมองก็เลยเบิด แต่ว่ามื้อเช้านี้นอนหลายอยู่ ซุเจ้าจนสวย จน 6 โมงจั่งได้ไปหยอดน้ำกรด กว่าสิกลับลงมาก็สวยเติบแล้วจน 8 โมง อันที่จริงบ่ทันได้แล้วซ้ำซุเจ้าเอ้ย ลงมาก่อนเขา ฟ้าวลงมานึ่งข้าวเฮ็ดกินหั่นนะ ย้านว่าเผื่อหยอดแล้วแล้วมันสิสวยกว่านี้ เลยลงมาเฮ็ดอยู่เฮ็ดกินถ่าเขา แต่ว่าเฮาก็เลือกเมนูง่ายๆ ตามสไตล์ความขี้คร้านของเฮาเนาะทุกคน ถึงบ่อยากเฮ็ดจั่งใดก็ต้องได้เฮ็ด เฮ็ดมาแล้วไผสิกินบ่กินก็ซ่าง แต่คันไผบ่กินแจ่วไข่มื้อนี้นี่พลาดหลาย เพราะว่ามันแซ่บหลายหั่นนะทุกคน ใส่ผักหอมหลายๆ แล้วก็หมากเผ็ดก็หากะ ป๊าด ข้าวก็หากะนึ่งฮ้อนๆ จั่งแม่นเข้ากันค่ะ